สวัสดีค่ะ พี่น้องค่ะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ กินข้าวแลงกับหยังเนาะพี่น้อง กินข้าวแลงแล้วบ่ ทักทายกันอีกจักคลิปแล้วกันเนาะ เป็นความเคลื่อนไหวเกี่ยวกับศิลปินรุ่นพี่ เป็นหมอลำ เป็นอาจารย์นักแต่งเพลง คุณรามิน ต้นแก้ว ที่เคลื่อนไหวถึงอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋ง เพชรบ้านแพงอีกเทื่อพี่น้อง ซึ่งจริงๆ แล้ว จริงๆ อีหลีแล้วว่าซั่น น่าสิเว้าข่าวนี้ตั้งแต่ช่วงเช้าพุ้นพี่น้อง แต่ว่าจักแม่นยากหยัง เว้าตอนนี้ก็ตอนนี้ล่ะพี่น้อง พี่น้องมาเห็นตอนใดก็ฟังตอนนั้น คือว่าเนาะ ขอบคุณหลายๆ ขอบคุณล่วงหน้าเด้อค่ะเด้อ เป็นความเคลื่อนไหวเกี่ยวกับศิลปินรุ่นพี่ คือคุณรามิน ต้นแก้วนี่เนาะ ตามที่เฮาได้ฮู้ก่อนหน้านี้ ว่าเพิ่นเป็นผู้ที่ป้อนงาน หางานให้อีหล่าอุ๋งอิ๋ง ตั้งแต่ก่อนที่จะมาอยู่กับพ่อโจ เข้ามาอยู่สาวน้อยเพชรบ้านแพง มีช่วงเวลาที่ว่าเพิ่นหางานให้อีหล่าอุ๋งอิ๋ง ป้อนงานให้อีหล่าอุ๋งอิ๋ง พออีหล่าได้ไปหั้นไปนี่แล้วก็ในร้านเพิ่นจั่งซี้เนาะ เพิ่นมีร้านอยู่ทาง เป็นร้านฟังเพลง ร้านดื่มกินนี่ล่ะเนาะ อยู่ทางศรีสะเกษ อีหล่าอุ๋งอิ๋งก็มีโอกาสได้เข้าไปฮ้องเพลง ไปฮ้องเพลงในร้านอ้ายเพิ่นจั่งซี้ แล้วก็ขอเพลง มีการขอเพลงนำเพิ่น เพิ่นเป็นอาจารย์นักแต่งเพลงน่ะเนาะพี่น้อง เพลงเพิ่นที่แต่งมีแต่เพลงดังๆ พี่น้องเอ๋ย ยอดวิว 300 400 ล้านวิวจั่งซี้นะพี่น้อง ก็เลยว่า อันอีหล่าอุ๋งอิ๋งก็อยากได้เพลงนำเพิ่น ก็อาจสิฮอดเวลาแล้วก็ได้เด้อพี่น้อง อาจสิฮอดเวลาแล้วก็ได้เนาะ ก็มีเรื่องราวที่แบบเพิ่นไปลบรูป แล้วก็เห็นรูปที่อีหล่าเอามาโพสต์น่ะเนาะ อยู่ดีๆ อีหล่าอุ๋งอิ๋งก็ทักไปหาเพิ่น ในมื้อที่เพิ่นเห็นรูปนั้นพอดีจั่งซี้ ก็ทักหากันได้คุยกัน ซึ่งเป็นอิหยังที่แบบบ่อยากเชื่อก็ต้องเชื่อ แล้วมื้อนี้นะพี่น้อง เห็นเพิ่นโพสต์แบบนี้ แฮ่งย้ำไปอีกว่า เกิดอิหยังขึ้น เพิ่นโพสต์ไว้ว่าจั่งใด นี่ๆ จากเฟซบุ๊กรามิน ต้นแก้วนะคะ เพิ่นโพสต์ไว้ว่า เว้าจั่งใดดีล่ะพี่น้อง บาดนี้ ในขณะที่งานวันที่ 30 ธันวาคม 68 งานที่เจ้าภาพจ้างงานลำผมไว้ วงเล็บ ยกเลิก เด็กน้อยคนนี้ถามผมว่า อ้ายว่างบ่จ้า 30 ธันวา หนูปรึกษากับแม่ว่าอยากให้อ้าย หนูปรึกษากับแม่ว่าอยากให้อ้ายมาขึ้นรับเชิญเวทีสาวน้อย อยู่บ้านหนูจ้ะ อย่าพาอ้ายขนลุกไปหลายกว่านี้เถอะ เพิ่นว่า เนี่ยพี่น้อง ประโยคนี้ อย่าพาอ้ายขนลุกไปหลายกว่านี้เถอะ ประเด็นคือ ผมมีงาน แต่งานผมดันยกเลิก เมื่ออาทิตย์ก่อนพอดี มีอะไรให้ตื่นเต้นอีกไหมนี่ 30 ธันวาคม 2568 บนเวทีอันทรงเกียรติ เวทีสาวน้อยเพชรบ้านแพง ขอบคุณมากๆ นะหนู บอสโจ ยมนินทร์ จั่งแม่นมีลูกสาวน่ารัก เพิ่นว่านะคะ นี่คือโพสต์ของเพิ่นพี่น้อง บ่อยากเชื่อก็ต้องเชื่อพี่น้อง งานเพิ่นถูกยกเลิก ประมาณสัปดาห์หนึ่งแล้วเด้ อาทิตย์หนึ่งแล้ว เพิ่นว่าเนาะ อยู่ดีๆ อีหล่าอุ๋งอิ๋งทักไปถามเพิ่น 30 ธันวาคม อ้ายว่างบ่จ๊ะ ว่าแม่นฮู้เอาโลด ว่างานเพิ่นถูกยกเลิกวันที่ 30 ธันวาคม พี่น้อง ทั้งๆ ที่เพิ่นก็บ่ได้บอกไผ ทั้งๆ ที่เพิ่นก็บ่ได้บอกอีหล่าอุ๋งอิ๋ง แล้วอยู่ดีๆ เฮ็ดให้เพิ่นขนลุก เฮ็ดให้เพิ่นขนคิงลุกพี่น้อง แม่นบ่ หลายคนบอกว่า ทุกอย่างถูกกำหนดไว้แล้ว สาวน้ำเย็นไปคอมเมนต์เลยว่า ทุกอย่างถูกกำหนดไว้แล้ว คือเฮาอาจสิบ่เห็นด้วยตา เฮาอาจสิบ่ฮู้อนาคตล่วงหน้า แต่เชื่อค่ะ เชื่อว่าทุกอย่างถูกกำหนด ถูกวางไว้แล้ว พี่น้อง ทุกอย่างมีเวลาของมัน คือเพิ่นว่านั่นล่ะเนาะ ตอนที่อีหล่าอุ๋งอิ๋งขอเพลงนำเพิ่นแม่นบ่พี่น้อง เพิ่นก็บอกว่าทุกอย่างมันมีเวลาของมันแม่นบ่ หรือว่าใกล้ฮอดเวลานั้นแล้วบ่พี่น้อง อู้ อย่าลืมว่าเพลงที่เพิ่นแต่งนะพี่น้อง มีแต่ยอดวิวแบบหลายๆ ทั้งนั้นเลย ถ้าแม่นอีหล่าอุ๋งอิ๋งได้เพลงจากเพิ่นนี่เนาะ บ่อยากคิดเลยว่ายอดวิวสิจั่งใด ยอดวิวเพิ่นมีแต่แบบ 300 กว่าล้านก็มี เพลงเดียวนะพี่น้อง 300 กว่าล้านวิว บ่แม่นธรรมดาเด้พี่น้อง นี่คืออาจารย์นักแต่งเพลงอีกคนหนึ่ง ที่มากด้วยฝีมือพี่น้อง แล้วก็เป็นหมอร้องหมอลำเนาะ มีศาสตร์มีศิลป์ครบเลยทีเดียวนะคะพี่น้อง ซึ่งถือว่าถูกเวลา ถูกที่ถูกเวลาเนาะ มันก็คงจะเป็นจริงในโอกาสข้างหน้านั่นล่ะพี่น้อง ก็บ่ฮู้ล่ะ จักผู้ใดขีดไว้ จักผู้ใดเขียนไว้ แต่ทุกอย่างมีเวลาของมัน แล้วก็ทุกอย่างกำหนดไว้แล้วเนาะ แล้วเพิ่นก็น่าจะตอบรับอีหล่าละ พี่น้อง เพิ่นบอกแบบนี้นี่ บนเวทีอันทรงเกียรติเนี่ย 30 ธันวาคม 2568 บนเวทีอันทรงเกียรติ เวทีสาวน้อยเพชรบ้านแพง ขอบคุณมากๆ นะหนู บอสโจ ยมนินทร์เนี่ย จั่งแม่นมีลูกสาวน่ารัก เพิ่นว่า น่าจะตอบรับนะพี่น้อง สาวน้ำยืนว่าน่าจะตอบรับแล้วก็น่าจะได้เห็นเพิ่นบนเวทีสาวน้อยเพชรบ้านแพงนะคะพี่น้อง ในมื้องานบุญผ้าป่า งานบุญบ้านอีหล่าอุ๋งอิ๋งเนาะ งานบุญผ้าป่าวัดหนองคู ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ 30 ธันวาคมนี้ 30 ธันวา มีทั้งหนังพี่น้อง มีหนังปะทะสาวน้อยเพชรบ้านแพง มีศิลปินรับเชิญ คือว่าเนาะนี่ล่ะ น่าจะมีนะ เพิ่นน่าจะไป เพราะว่าเพิ่นวงเล็บไว้แบบนี้แล้วนะ ก็คงยืนยันว่าเพิ่นจะไปร่วมงานเทื่อนี้เนาะ ไปรับเชิญบนเวทีสาวน้อยเพชรบ้านแพงตามที่อีหล่าอุ๋งอิ๋งเชิญมาว่าซั่นเถาะพี่น้อง พี่น้องเอ้ย ยังมีเรื่องราวอีกหลายๆ อย่าง หลายสิ่งหลายอย่าง เอาเป็นว่าหลายคนก็สัมผัสได้ หรือว่าเคยเกิดขึ้นกับโตของพี่น้องเองนั่นล่ะนะคะ รวมไปถึงกับโตสาวน้ำยืนนำ ก็มีเรื่องราวก่อนหน้านี้ เคยเว้าสู่กันฟัง อันแนวบ่เป็นตาเชื่อ อันแนวบ่เป็นตาเกิดขึ้นก็เกิดขึ้นหั้นนะพี่น้อง หรือว่าพี่น้องมีหยังอยากเว้าสู่ฟังบ่ ลองคอมเมนต์ไว้ใต้คลิปก็ได้เด้อค่ะเด้อ พี่น้องมีความคิดเห็นจั่งใดเกี่ยวกับเรื่องนี้จั่งซี้ พี่น้องก็สามารถคุยกัน สามารถคอมเมนต์ไว้ใต้คลิปวิดีโอได้นะคะ แต่นี่คือสิ่งหนึ่งที่ศิลปินรุ่นพี่เนาะ เป็นอาจารย์นักแต่งเพลงนำ คุณรามิน ต้นแก้ว ได้โพสต์ไว้ ซึ่งมีความรู้สึกว่า เฮ้ย เนาะ คือฮู้ คือบ่อยากเชื่อก็ต้องเชื่อเนี่ย สาวน้ำยืนโพสต์แบบนี้ว่า บ่อยากเชื่อก็ต้องเชื่อ 30 ธันวาคม คือฮู้ว่าอ้ายเพิ่นสิว่างจั่งซี้นะพี่น้อง ถึงแม้ว่าจะลองๆ ถามเบิ่ง แต่มันก็แบบ โอ้ย มันอธิบายยากเหลือเกินพี่น้อง จักสิอธิบายว่าจั่งใดว่าซั่นเนาะ เอาเป็นว่ามีหยังก็คอมเมนต์ไว้แล้วกันเนาะพี่น้อง ขอบคุณที่ติดตามเด้อค่ะเด้อ พี่น้องคะ ตอนนี้สาวน้ำยืนกลับไปเล่นเฟซบุ๊กส่วนตัวนำนะคะ จากที่มีแต่เพจเนาะ ดีเจสาวน้ำยืน อีสานออนซอน กับยูทูบ ปัตตานี เฟซบุ๊กส่วนตัวบ่เคลื่อนไหวมาหลายปีแล้ว กลับไปเล่นเฟซบุ๊กส่วนตัวเด้อค่ะเด้อ ฝากติดตามนำ ขอบคุณหลายๆ ค่ะ ขอบคุณที่ติดตาม อยู่ดีมีแฮง กินข้าวแลงแซ่บๆ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ